కాలిఫోర్నియాలో 2018 తర్వాత మళ్ళీ ద బిగ్గెస్ట్ ఫైర్ అవుట్ బ్రేక్ అయింది. రీజన్ ఏంటంటే ఆల్మోస్ట్ 8 మంత్స్ అక్కడ వర్షాలు లేవు. దీని వల్ల గ్రాస్ డ్రై అయిపోయింది. దానికి తోడు శాంటా అనే గాళ్ళు బాగా వీచుతున్నాయి. దీని వల్ల గ్రాస్ ఇంకా డ్రై చేసేసాయి. ఫైర్ ఎలా స్టార్ట్ అయిందో తెలియదు, బట్ విండ్స్ వల్ల ఫాస్ట్ గా స్ప్రెడ్ అయిపోతుంది అనమాట. ఆల్మోస్ట్ 8 ఎకరాస్ ఆఫ్ ల్యాండ్ ని నాశనం అయిపోయింది. ఇప్పటి వరకు 13,400 స్ట్రక్చర్లు అండ్ ఇళ్లు బర్న్ అయిపోయాయని యుఎస్ గవర్నమెంట్ ఆల్రెడీ డిక్లేర్ చేసింది. చాలా మంది అక్కడ నుండి ఎవాక్యుయేట్ అవ్వాలని గవర్నమెంట్ డిక్లేర్ చేసింది అండ్ చాలా మంది అక్కడ నుండి పారిపోయారు కూడా. మొత్తం 11 మెంబర్స్ చనిపోయారు అని యుఎస్ గవర్నమెంట్ డిక్లేర్ చేసింది. హాలీవుడ్ సెలబ్రిటీస్ లైక్ బిల్ క్రిస్టన్, జెఫ్ బ్రిడ్స్ అండ్ గ్యారీ యూఎస్ అలా ఇంకా చాలా మంది సెలబ్రిటీస్ ఇల్లు కూడా దగ్ధం అయిపోయాయి. ఫైర్ ఫైటర్స్ ఆ ఫైర్ ని ఆపడానికి డే అండ్ నైట్ కష్టపడుతున్నారు. ఈ ఫైర్ ఎలా స్టార్ట్ అయింది అనేది యుఎస్ గవర్నమెంట్ ఇంక ఇన్వెస్టిగేషన్ స్టార్ట్ చేస్తే మనకి ఎలాగ అయింది అనేది రీజన్ తెలుస్తుంది. ఫైర్ ఫాస్ట్ గా ఆగి అందరూ సేఫ్ గా ఉండాలని కోరుకుంటున్నాను. వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ గైస్.